హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. ఫ్రెండ్స్, వీడియోలో రెండు తెలుగు రాష్ట్రాలకి సంబంధించిన వెదర్ అప్డేట్ ఇప్పుడే రావడం జరిగిందండి. వీడియోలోకెళ్ళి పూర్తి వివరాలు తెలుసుకుందాం. ఈ రోజున ఏ ఏ ప్రాంతాలలో వర్షాలు కురవబోతున్నాయి, ఏ ఏ ప్రాంతాలకు వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది, పూర్తి వివరాలతో వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. వీడియోని మాత్రం స్కిప్ చేయకుండా కంప్లీట్గా చూడండి. వీడియో నచ్చితే లైక్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇక లేట్ చేయకుండా టాపిక్ని స్టార్ట్ చేద్దాం. పశ్చిమ బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం బుధవారం నాటికి తీవ్ర వాయుగుండంగా మారిందని వాతావరణ శాఖ తెలిపింది. ఇది ఉత్తర దిశగా ఈశాన్య దిశ కదులుతూ తుఫానుగా మారే అవకాశం ఉందని అంచనా వేసింది. ఇది తుఫానుగా మారితే మిథిలీగా పేరు పెట్టనున్నారు. ఉత్తర ఈశాన్య దిశగా వాయువ్య బంగాళాఖాతం వైపు పయనిస్తూ నిన్న ఉదయానికి ఒడిశా తీరానికి, నవంబర్ 18 తేదీ నాటికి పశ్చిమ బెంగాల్ తీరానికి చేరుకుంటుందని ఐఎండీ పేర్కొంది. వాయుగుండం ఎఫెక్ట్తో ఆంధ్రప్రదేశ్లోని పలు జిల్లాలలో వర్షాలు కురిసే అవకాశం ఉందని అమరావతి వాతావరణ కేంద్రం తెలిపింది. దక్షిణ కోస్తా ఆంధ్రప్రదేశ్లో ఇవాళ, రేపు, ఎల్లుండి తేలికపాటి నుంచి మోస్తరు వర్షాలు పడతాయని పేర్కొంది. వాయుగుండం ప్రభావంతో ఇవాళ శ్రీకాకుళం, అల్లూరి సీతారామరాజు, అనకాపల్లి, కాకినాడ, కోనసీమ, తూర్పుగోదావరి, పశ్చిమ గోదావరి, ఏలూరు, కృష్ణా, గుంటూరు, బాపట్ల, ప్రకాశం, నెల్లూరు, తిరుపతి జిల్లాలలోని పలు ప్రాంతాలలో తేలికపాటి నుంచి మోస్తరు వర్షాలు కురుస్తాయని ఏపీ విపత్తుల నిర్వహణ సంస్థ అంచనా వేసింది. ఇక తెలంగాణలో చూసుకున్నట్లయితే పొడి వాతావరణమే ఉంటుందని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. ఎలాంటి వర్ష సూచన లేదని, ఉదయపు వేళలో పొగమంచు వాతావరణం ఉంటుందని, హైదరాబాద్ నగరంలో ఉపరితల గాలులు ఈశాన్య దిశలో నుంచి గంటకు 6 నుంచి 10 కిలోమీటర్ల వేగంతో వీచే అవకాశం ఉందని వివరించింది. ఫ్రెండ్స్, ఇదండి ఇవాల్టి రెండు తెలుగు రాష్ట్రాలకి సంబంధించిన వెదర్ రిపోర్ట్. వీడియో కనుక నచ్చితే లైక్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతుండండి.